물 먹자. 활짝 활짝. 그렇지. 물 한 번 먹고 하늘 한 번 보고. 물 한 번 먹고 하늘 한 번 보고. 물 한 번 먹고 하늘 두 번 보면 안 돼. 물 한 번에 한 번 봐야 돼, 하늘. 물 두 번 보면 안 돼. 그럼 반칙이야. 알았지? 옛날에 자린고비가 있었는데 굴비 두 번 쳐다봤다가 아들이 두 번 쳐다봤다가 귀떼이 열나 맞았다는 얘기가 있어. 물 한 모금에 하늘 한 번 보는 거야. 두 번 보면 귀떼이 왕복이다. 잘 먹네. 아이고, 이쁘다. 그럼할게요. ydi까. 다음 영상에서 만나요